สบายดี สบายดีพ่อแม่พี่น้อง สู่คู่สู่คน อยู่ใกล้และอยู่ไกลพี่น้อง อยู่ต่างประเทศ อยู่ไส สบายดีเด้อ สู่คู่สู่คน พบพ้อกันยามค่ำๆ พี่น้อง พบพ้อกับฟลอร่ารากินีพี่น้องเอ้ย กะสวยกะหยังคนซังกะหลาพี่น้อง พบพ้ออยู่บรรยากาศ เขาก็สิไปคือกัน เขาก็สิไปสอนคือกัน ดอก บรรยากาศแคมของจ้า มื้อนี้เฮาก็บ่มีหยัง เฮาลงมาสอนพี่น้อง สอนกุ้ง มาเด้อพี่น้อง มาสอนนำกัน มาลุ้นนำกันว่าสิได้บ่จ้า มื้อนี้ สิหมานคือมื้อก่อนอยู่บ่พี่น้อง ปั๊บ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  น้อง บรรยากาศค่ำๆ 6 โมงแลง ก็มืดแล้วพี่น้องเนาะ ก็สิแนมเห็นไฟฝั่งปานาสีดา ฝั่งไทยพี่น้องเอ้ย เห็นกันอยู่ซุมื้อลิบหลีอยู่ แต่ไปมาหากันบ่ได้ บ้านพี่เมืองน้อง พี่น้องเอ้ย ปกตินะ ถ้าบ่มีโควิดนะ ขับเรือไปเลยจ้า เพราะว่าสิไปเอาของฝาก ไปซื้อของกิน ไปตะลงตลาด ไปหยังกะ ไปมาหาสู่กันแบบง่ายๆ เพราะเป็นบ้านพี่เมืองน้องเนาะ บ่ได้เป็นด่านใหญ่ ไปกะจดรายชื่อ จดหยังกะเสียเงิน 20 บาท กะอยู่ได้เบิดมื้อพี่น้อง ไปเล่นนำพี่น้องบ่ เล่นนำผู้ใด เอาของ บ่ได้ยาก คันเป็นแต่ก่อน แต่ซุมื้อมันยากแฮมโควิดนี่แหละพี่น้องเอ้ย เลยไปมาหากันบ่ได้ แต่ก่อนบ่คึกคืน ยามมีงานฝั่งนี้ทางนั้นก็มา ยามมีงานฝั่งพุ้นทางนี้ก็ไป ไปมาหาสู่กันสะดวกสบายพี่น้องเอ้ย เวลาไปซื้อของจะไปซื้ออยู่มุกดาหารบางทีก็ได้ ไปหาหมอ ไปหาหมออยู่มุกดาหาร แต่ซุมื้อมันเป็นนำโควิดนี่แหละพี่น้อง มันเลยยากกันไปเบิดซุอย่างซุแนว พี่น้องกำลังสิลงสอน จ้า กำลังสิลงสอนจ้ะพี่น้อง เพราะเฮามาแต่เสียหญ้ามัน เฮาก็บ่มีแนวกินพี่น้อง ก็เลยพากันลงมาสอน มันสิหนาว สอนกุ้งไปก้อย แต่มื้อนี้อากาศเย็นเด้ เป็นตาหนาวเด้ ลงมือจ้ะพี่น้อง มาลุ้นนำกันว่าสิได้บ่ มื้อก่อนน่ะก็หมานพี่น้อง มื้อนี้สิหมานคือมื้อก่อนบ่พี่น้อง มาลุ้นนำกันเด้อจ้า เจ้าบินออนลาหรือไล่หงฟ้าจงมาเรียก พี่น้องแนมเห็นฝั่งไทยบ่ บ่ได้ไกลกันจักที แม่น้ำของกั้นไว้ซื่อๆ คู่เฮ้ย พี่น้องกำลังขึ้น บ้านค่ำสิมีบ่ มาลุ้นนำกัน แยงกับบักใหญ่ แต่งแยงกับแต่งแยง แต่งแยงพี่น้อง ตอนนี้นั่นเลย ใส่ ขึ้นมามันวิดน้ำนี่ โอ้โห มีอยู่บ่กุ้งพี่น้อง แต่ว่าก็มื้อนั่นแหละ ผมมี บ่หันมือ สอนพระพุทธใจ ไปสอนอยู่ทางนะ เขาลงลงนะ ถ้าเขาลงเขาก็คือ ถ้าเขาลงลงนะ เป็นหยังลำกันก็สอนลำกัน เพราะว่าเรียนกัน บ่มีกุ้งมันได้เข้า บินออนลาหรืออะไร พี่น้อง บรรยากาศยามค่ำๆ ครึ้มฟ้าครึ้มฝนมาอีกแล้ว เมื่อคืนนี่ก็ตกเบิดมื้อเบิดคืน เสียดายกล้าบ่ทันยาวเลยบ่ได้ดำนาพี่น้อง รอให้กล้ายาวก่อนจ้า กำลังลงมือสอนมาเรื่อยๆ พี่น้อง คันบ่มืดก็บ่หมาน มืดพอได้จั่งหมานนะพี่น้อง นั่งท่านี่ที่สุดมันยังบ่ถึง ท่ามันมืดจึงสอนลงไป มาลุ้นนำกันพี่น้อง มาลุ้นนำกันเด้อจ้า สิได้บ่จ้าพี่น้อง บ่ทันมืดนะ บาทที่สอง บาทที่สอง เฮงๆ จ้า เฮงกว่าเราได้ครึ่งหนึ่ง เปิดเนาะ ประมาณคือบ่ทันได้เนาะ บาทเดียวได้ครึ่งคู่ ฮะ ฮือนี่สิ ตั้งจุด มาเก็บนำกันพี่น้อง มาส่อนนำกัน มาเก็บนำกันจ้า กุ้งกุ้งจ้าพี่น้อง โอ้ย ถืกอยู่ ถืกอยู่ ใส่ กุ้งตัวบักใหญ่หนึ่งพี่น้อง เอามันไปยังปลาดาดน้อยนะ นี่เด้กุ้งพี่น้อง มีแต่ตัวใหญ่ๆ เอามาใกล้ๆ ดิ เดี๋ยวจะเอาหน่อยนะ จักโต นะ ข้าวปูม้าน่ะ เดี๋ยวปลาเป้า ปลาเป้าเนี่ยก็มาหลายแท้ เราเห็นได้คนมาเขาว่า หาอยู่หากินพี่น้องเอ้ย หากินยามค่ำๆ เพราะว่ามันมีแนวกินอยู่พี่น้อง เพราะว่าเขาไปเฮ็ดเวียกเฮือนเวียกซาน ปลูกมัน ถอนหญ้ามันเบิดมื้อ ว่าสิไปตลาดซื้อของเอาไว้เฮ็ดกินก็บ่ได้ไป ซ้ำค่ำก่อน ถอนหญ้ามันเฟิน พี่น้อง ฝั่งไทยกำลังเปิดไฟอยู่จ้า บรรยากาศค่ำๆ แคมของพี่น้อง ที่จริงเมื่อวานนางก็ลงมาส่อน ลงมาส่อนกับหมู่ นางเป็นคนลุยน้ำเมื่อวาน แต่เสียดายฟ้าร้องเลยถ่ายบ่ได้พี่น้องเอ้ย โทรศัพท์ก็คือขอบหมุนอุ้ยปุ้ยแล้วเปาะ บาทที่สามพี่น้อง มาลุ้นนำกันบาทที่สาม สิมาหันบ่นอ ขอจักคุนะจ้า อยากกินคั่วกุ้ง เมื่อก่อนมีแต่ตัวใหญ่ๆ พี่น้องเอ้ย ตาอยู่บ่ ตาสิได้อยู่ได้กินอยู่บ่พี่น้อง ใส่ สุดแต่เนี่ยอยู่ นั่นเด้ ใหญ่ นั่นเด้ มีแต่ตัวใหญ่ๆ พี่น้อง กุ้งนะ ได้อยู่เด้นี่น่ะ เป็นกำอยู่ อยู่ตัวใหญ่ๆ พี่น้อง เบิ่งกุ้ง ส่ำนิ้วมือ อ๋อ แบบเห็นบ่ กุ้งมีแต่ตัวใหญ่ๆ พี่น้อง นี่ สองคนมาเนาะ อ๋อ ท้องฟ้ายามมืดพี่น้อง ประเทศไทย เห็นไฟบ่พี่น้อง ใกล้ๆ กันน้อยเดียว กำลังมืด มาลุ้นนำกันบาทนี้สิได้บ่พี่น้อง บาทที่สี่ ก็ได้ปลาตัวใหญ่แท้เหรอพี่น้อง ก็ได้ปลาตัวใหญ่แท้ ปลาตัวบักใหญ่พี่น้อง โคโลอยู่ ปลาบ่ดิ้น ปลาตาย โชว์มื้อนั้นซะ โอ้ย วันมืดแต่ก็ถืกอยู่ สั่นลงมาติให้มันก่อน พี่น้อง มาเบิ่งกุ้งนำกัน เป็นแต่ตัวใหญ่ๆ เอาไม้ออก เอาไม้ออก เต้นแซวๆ อยู่พี่น้อง เบิ่งแหม ถืกอยู่ แต่บ่สู้มื้อนั้น มันบ่มืดพี่น้อง บ่อนเก่า ปอ มันก็หลายส่ำนี้แหละ สั่นลงมาใส่กันเด้อ ปอ ถ้วยหนึ่งพอดีพี่น้อง กุ้งเบิ่งนี่ คำว่าตัวใหญ่ โพดโพ ตัวใหญ่โพดโพ พี่น้องเอ้ย กุ้ง บาทนี่คุ้มจ้ะ บาทเดียวก็คุ้มพี่น้อง กุ้ง นี่พี่น้อง ป๊าด พี่น้อง เบิ่งนำกันบาทเดียวเมื่อกี้แหละพี่น้อง ส่อนบาทเดียวได้ครึ่งคุ ได้ถ้วยหนึ่งพี่น้องเอ้ย นี่ บาทเมื่อกี้นะ จนประมาณ ได้ตัวใหญ่ๆ อ่อนตรนอยู่จากกุ้งของพี่น้อง มาส่อนนำกันเด้อจ้า น้อง บาทที่ห้า ก็ถืกกันแหละพี่น้อง มีแต่ตัวใหญ่ๆ กุ้งมีแต่ตัวใหญ่ๆ พี่น้อง กุ้งซ้ำสิตัวใหญ่พี่น้องเอ้ย นี่ ปลากระถืกจ้า บาทที่ห้า เฮงๆ จ้ะ มาเด้อพี่น้อง มาส่อนกุ้งของนำกันจ้า มันหมานจ้า สิคั่วกิน ตำกินกับใบมะกอกพี่น้อง แซ่บๆ นัวๆ นำกันจ้า มาจ้า น้อง บาทที่หก ถืกอยู่ ปลาที่ 4-5 โต ปลา 10 โต กุ้งสี่ห้าโต พี่น้อง กลับมาฮอดเฮือนแล้วจ้ะพี่น้อง ได้พออยู่พอกิน น้ำใสก็บ่มี กุ้งก็สิมีแต่โตใหญ่ๆ นะจ้า กุ้งแม่น้ำโขงพี่น้อง โตก็สิใหญ่จังซี่ล่ะจ้ะ ก็ได้พออยู่พอกินพี่น้องเอ้ย นี่จ้ะ ช้อน 6 บาท เฮาก็สิเลือก เดี๋ยวมากินก้อยกุ้งนำกันพี่น้อง มาถึงแล้วก็ไม่ได้รีรอนะจ๊ะ เราก็มาเลือกกุ้งเลยจ้า เนาะ เลือกกุ้ง เฮาก็สิเสนอเมนูมื้อนี้ก้อยกุ้งจ้า ก้อยกุ้งกับผักหลายๆ พี่น้อง แซ่บแท้แน่นอน เฮาก็สิตำจักหน่อยพี่น้อง เพราะมันตัวใหญ่ แล้วก็สิแบ่งขั่วให้เด็กๆ เด็กๆ ชอบกินขั่วกุ้งจ้า พี่น้อง ตัวใหญ่แท้ใหญ่ว่า ไปซ่อนใสล่ะ อ้าว ก็ซ่อนอยู่คลองตั๊ว ไปโดนเลย ติดใจมา พี่น้อง กำลังเลือกกุ้ง ปลาก็สวยตัว ป้าลุง พ่อไปเปิดหนังให้เฮาแน่ มาสบายดีป้าลุงแล้วก็ไปแล้วพี่น้อง มาสบายดีป้าลุงแล้วก็ไปแล้ว อันนี้ก็สบายดีก็บ่เว้า อายอีก กำลังเลือกกุ้งกันอยู่จ้า เลือกเสร็จแล้วจ้ะพี่น้อง กุ้งนี่แหละจ้ะกุ้ง ว่าไปซ่อนแถวนาพะวงให้สิได้เนาะ แล้วก็อันนี้ก็คือปลาจ้าพี่น้อง เลือกเสร็จแล้วก็เสร็จกิน เสนอเมนูก้อยกุ้งจ้ะมื้อนี้พี่น้องเอ้ย สามารถจะจ่ายเลย หาอยู่หากินก็เพื่อสิได้อยู่สิได้กินพี่น้อง เออ พี่น้อง คลิปนี้ก็ขอจบไปเพียงเท่านี้เด้อจ้า พ้อกันคลิปหน้าเด้อจ้า ขอบคุณที่ติดตามเด้อ ขอบคุณที่เข้ามาเบิ่งเด้อพี่น้องเด้อ บ่จ่ายนะ เอา ทุกคนคือผู้สนับสนุนของเราทั้งหมดจ้า ขอบคุณหลายๆ เด้อพี่น้องเด้อ ขอบคุณที่ให้กำลังใจ ขอบคุณที่คอมเมนต์ คลิปนี้ก็ขอจบไปเพียงเท่านี้เด้อจ้า ขอบคุณผู้ใหญ่ใจดีทั้งหลาย แล้วก็ขอบคุณอำรากากีบ่าวหมีเด้อจ้า ที่คอยแนะนำและคอยผลักดัน ขอให้ทุกคนมีแต่ความสุขความเจริญพี่น้อง มากินก้อยกุ้งนำกันนะพี่น้องเด้อ ขอให้ทุกคนปลอดภัยจากโรคโควิดเด้อ ใครอยู่กรุงอยู่ไกลก็สู้ๆ ไปนำกันจ้า ขอให้ทุกคนมีแต่ความสุข พี่น้องกุ้ง ตัวใหญ่ สบายดีจ้า สิไปเฮ็ดอยู่เฮ็ดกินนะพี่น้อง หาเห็ดมัน